단별아, 오단별. 그 사람, 그 사람이 내 앞에서 울고 있어요. 그 사람 아프면 나도 아픈데. 그 사람 울면 내 맘도 울네. 냉장고에 계란이고 뭐고 아무것도 없어서 좀 사왔어. 어머, 어머, 어머. 그렇게 쿨라덩 벗고 있으면 어떡해요? 난 네가 간 줄 알았어. 가지 말라면서요. 그리고 아직 감기도 안 떨어졌을 텐데 샤워를 하면 어떡해요? 땀 흘렸더니 끈적거려서. 이제 돌아서도 돼. 아무리 그래도 벗고 돌아다니면 어떡해요. 아직 열도 있구만. 그 사람은 나란 존재를 눈치 못 채고. 자. 죽 그래 놨으니까 좀 드세요. 전 깨어나신 거 봤으니까 이만 가볼게요. 그럼 내일 봬요. 그 사람이 바로 너인데. 고마워. 이만큼이라도 다가와줘서. 고마워 덤벨. 그리고 사랑한다. 고마워 덤벨ees라는 노래야. 연 Interneténer geschafft.